morning everyone. This is Learn Eas with Geetha. Today we will learn how to talk with kids at home in simple sentences. అంటే మనలో అందరికీ ఉంటుంది కదండి, ఇంగ్లీష్లో పిల్లలతో మాట్లాడాలి అని. దాన్ని ఎలా మాట్లాడవచ్చు సింపుల్గా ఇంట్లో పిల్లలతో, చిన్న పిల్లలు ఉంటారు కదా, ఆ పిల్లలతో ఎలా మనం ఇంగ్లీష్లో కాన్వర్సేషన్ అనేది చేయొచ్చు అనేది ఈ వీడియోలో తెలుసుకుందాము. ద ఫస్ట్ ఏమంటాము, టైమ్ టు గెట్ అప్ అంటే ఏం చెప్తాము, టైం అయిపోయింది తొందరగా లేవి అంటాం కదా. హౌ టు సే దిస్ ఇన్ ఇంగ్లీష్ ఎలా చెప్పాలి అంటే టైమ్ టు గెట్ అప్. టైమ్ టు గెట్ అప్ అంటే టైం అయింది లేయి. ఇట్స్ టైమ్ టు బ్రష్ యర్ టీత్. టైం అయిపోతుంది తొందరగా బ్రష్ చేయి అని చెప్తాం కదా, దాన్ని ఇంగ్లీష్లో ఎలా చెప్తారు పిల్లలతో? ఇట్స్ టైమ్ టు బ్రష్ యర్ టీత్. తర్వాత హరీ అప్, తొందరగా రెడీ అవ్వు, స్కూల్ టైం అయిపోతా ఉంది, తొందరగా రెడీగా అంటాం కదండి. సింపుల్గా ఎలా చెప్పొచ్చు దీన్ని? హరీ అప్, హరీ అప్. గెట్ రెడీ అంటే రెడీ అయిపో, తొందర రెడీ అయిపోనా, స్కూల్ టైం అయిపోతుంది చెప్తాం కదా. గెట్ రెడీ, సినిమాకి పోదాం ఈరోజు, తొందరగా రెడీ అవ్వు చెప్తాం. హౌ? గెట్ రెడీ. గుడ్ జాబ్. అప్రిసియేషన్ అంటే ఏదన్నా మంచిది చేసినప్పుడు పిల్లలకి ఏమంటారు, శబాష్ నాన్న చాలా బాగా చేసావు నువ్వు. హౌ టు సే దిస్ ఇన్ ఇంగ్లీష్? గుడ్ జాబ్, గుడ్ జాబ్. దాట్స్ మై బాయ్ ఆర్ గర్ల్. ఇది కూడా ఎప్పుడంటే చెప్తాము, ఏదైనా మంచి పని చేసినప్పుడు పిల్లలు మన మాట విన్నప్పుడు ఏం చెప్తాం, గుడ్ బాయ్ కదా నాన్న నువ్వు, బాగా విన్నావు కదా. హౌ టు సే దిస్ ఇన్ ఇంగ్లీష్ ఎలా చెప్తాము? దాట్స్ మై బాయ్ ఆర్ గర్ల్. అంటే బాయ్ ఉంటే బాయ్ అంటాము, గర్ల్ ఉంటే గర్ల్ అని చెప్తాము. నెక్స్ట్ సెంటెన్స్ వచ్చి మనకి ఇక్కడ ఏముంది, యూ క్యాన్ డూ ఇట్. నువ్వు చెయ్యగలవు, నువ్వు చేయగలవు. అమ్మ నేను చేయలేనమ్మా, పిల్లలు చెప్పినప్పుడు ఏం చెప్తాము, నువ్వు చేయగలవు నాన్న. దాన్ని ఇంగ్లీష్లో ఎలా చెప్పాలి? యూ క్యాన్ డూ ఇట్ అంటే నువ్వు చెయ్యగలవు. నెక్స్ట్ టేక్ ఫ్యూ మోర్ బైట్స్. ఇది చాలా వరకు యూజ్ చేస్తామండి మనం ఇంట్లో పిల్లలకి. అందులో చిన్న చిన్న బుజ్జి పిల్లలు ఉన్నారనుకోండి, తినరు, మారం చేస్తారు. ఏమంటాం అప్పుడు మనం వాళ్ళకి? ఇంకొక ముద్ద తిన్నానా, ఇంకొక ముద్ద, ఇది ఒక్కటే అంటుంటాం కదా. దాన్ని ఇంగ్లీష్లో ఎలా చెప్తాము? హౌ టు సే దిస్ ఇన్ ఇంగ్లీష్ ఎలా చెప్పాలి? టేక్ ఫ్యూ మోర్ బైట్స్. టేక్ ఫ్యూ మోర్ బైట్స్. బైట్స్ అంటే ఇక్కడ కొరకడం కాదండి, తినడం అని మీనింగ్ అనమాట. టేక్ ఫ్యూ మోర్ బైట్స్. క్లీన్ ఇట్ అప్ మై చైల్డ్. ఏదో మెస్ చేసేసి ఉంటారు, గలీజ్ చేసేసి ఉంటారు పిల్లలు కింద, దాన్ని ఏమంటాము? ఏ తొందర క్లీన్ చేయదంతా అంటాం కదండి. దాన్ని ఎలా చెప్తారు ఇంగ్లీష్లో? క్లీన్ ఇట్ అప్ మై చైల్డ్. చూడండి, చెప్పే విధానంలో ఉంటుందన్నమాట సెంటెన్స్ అనేది. మనం క్లీన్ ఇట్ అప్ మై చైల్డ్ అంటే ఏమని చెప్తాం మనం ఇక్కడ? క్లీన్ చేసి నాన్న కదా. యా, ఇట్స్ అ పొలైట్ వర్డ్. ఏదన్నా మనకి పిల్లలతో పని జరగాలి అన్నప్పుడు క్లీన్ ఇట్ అప్ మై చైల్డ్. నెక్స్ట్ వచ్చి మనకు వేర్ డిడ్ యూ గెట్ హర్ట్. పిల్లలు ఆడుతూ ఆడుతూ పడిపోతూ ఉంటారు, ఇంట్లోనే ఆడుతూ ఉంటాడు, పడిపోయినాడు అనుకోండి, తగిలించుకున్నాడు, దెబ్బ తగిలించుకున్నారు అన్నట్టు. అప్పుడు ఏం చెప్తాము? అయ్యో దెబ్బ తగిలిందా, ఎక్కడ తగిలించుకున్నావు? వేర్ డిడ్ యూ గెట్ హర్ట్, ఎక్కడ తగిలించుకున్నావు? దిస్ ఇస్ అ క్వశ్చన్. ఎప్పుడైనా కానీ మనము క్వశ్చన్ రూపంలో అడుగుతాం కదా, ఎక్కడ తగిలించుకున్నావు? ఇట్స్ అ క్వశ్చన్. ఏమంటారు దాన్ని? క్వశ్చన్, ప్రశ్న అడుగుతున్నాం మనం, ఎక్కడా అనేది. దాన్ని ఇంగ్లీష్లో అడిగేటప్పుడు ఎలా అడుగుతాము? వేర్ డిడ్ యూ గెట్ హర్ట్, ఎక్కడ తగిలించుకున్నావు అంటే. చూడండి, ఇక్కడ నేను చెప్పేటప్పుడు వాయిస్లో కూడా మాడ్యులేషన్ అనేది ఉండాలి మనకు. క్వశ్చన్ అడిగేటప్పుడు క్వశ్చనింగ్ రైజ్ అనేది అక్కడ ఉండాలి. ఎట్లా? వేర్ డిడ్ యూ గెట్ హర్ట్, ఎక్కడ తగిలించుకున్నావు, వేర్ డిడ్ యూ గెట్ హర్ట్. నెక్స్ట్ సెంటెన్స్ వచ్చి మనకి ఇక్కడ డోంట్ డూ దాట్. అది చెయ్యొద్దు చెప్తాం కదా పిల్లలకి. మనం ఏదన్నా చేస్తూ ఉంటారు, వద్దని పని చాలా వరకు చేస్తారు పిల్లలు. అప్పుడు ఏం చెప్తాం వాళ్ళకి మనము? డోంట్ డూ దాట్, చెయ్యొద్దు దాన్ని. హౌ టు సే దిస్? డోంట్ డూ దాట్. నెక్స్ట్ సెంటెన్స్ మనకు యు ఆర్ డూయింగ్ దిస్ వెల్. ఏదన్నా బాగా చేసేటప్పుడు ఏం చెప్తాం వాళ్ళని? ఎంకరేజ్ చేస్తాం అన్నమాట, బూస్ట్ చేస్తాం పిల్లల్ని. చాలా బాగా చేస్తున్నావు నాన్న నువ్వు. దాన్ని ఇంగ్లీష్లో ఎలా చెప్తాం? ఏదో ఒకటి వాడికి రానిది, సపోజ్ కొత్తగా నేర్చుకుంటున్నాడు, ఏ రాసి చూపించింటాడు బాబు మీకు, పాప మీకు ఏ రాసి చూపించింటుంది, వాళ్ళని ఏం చేస్తాం మనం? అప్రిసియేషన్ చేస్తాం. చాలా బాగా రాసావు, బాగా వచ్చేసింది నీకు,
దాన్ని ఏం చెప్పాలి? యు ఆర్ డూయింగ్ దిస్ వెల్, యు ఆర్ డూయింగ్ దిస్ వెల్ అని చెప్తాం. ఇప్పుడు ఏదో ఒకటి మంచి పని చేసింటారు, బా సూపర్గా చేసినావు నాన్న, నువ్వు భలే చేసినావు అంటాం. ఇజంట్ దాట్ ఇన్ ఇంగ్లీష్? హౌ టు యూజ్? ఇంగ్లీష్లో ఎలా చెప్పాలి దాన్ని? వావ్. అది చూడండి, వావ్ అన్నప్పుడు ఎక్స్ప్రెషన్ అనేది వస్తుంది అన్నమాట. బాగా ఉంది, చాలా బాగా ఉంది అన్నప్పుడు ఏం చెప్తాం? దాన్ని వావ్ అని చెప్తాం. పిల్లలు ఏదో ఒకటి బొమ్మ వేసి తీసుకొచ్చిస్తారు, దాన్ని వాళ్ళకి ఏం చెప్తాము మనం? వాళ్ళకి మళ్ళీ మంచిది చేయాలి పిల్లలు అనే దానికి వి విల్ బూస్ట్ దెమ్. వాళ్ళకి ఏం చెప్తాము? కొంచెం ఎంకరేజ్ చేస్తాం. ఎలా చెప్తాము? అది ఎలా ఉన్నా కానీ చాలా బాగుంది అని చెప్తాం. దాన్ని ఎలా చెప్పాలి? వావ్. ద నెక్స్ట్ సెంటెన్స్ ఇస్ డిడ్ యూ స్లీప్ వెల్? ఇది కూడా క్వశ్చన్. ఇక్కడ మనకి ఏమది? క్వశ్చనే. బాగా పడుకున్నావమ్మా? అడుగుతాం కదా, బాగా పడుకున్నావా? ఇప్పుడు కొత్తగా వచ్చింటారు ఎవరైనా, వాళ్ళు బాగా కంఫర్ట్గా ఉందా మన ఇంట్లో, రాత్రి బాగా నిద్రపోయినారా అండి? వి విల్ ఆస్క్, ఇజంట్ ఆర్ నాట్? బాగా నిద్ర పట్టిందా అండి? డిడ్ యూ స్లీప్ వెల్? ఇది కూడా ఏమిది? క్వశ్చన్. క్వశ్చన్ ఎప్పుడు అడగాలన్నా మనకి ఒకటి గుర్తు పెట్టుకోవాలి, ఏమి? వాయిస్లో తెలియాలి క్వశ్చన్ అనేది. డిడ్ యూ స్లీప్ వెల్? నెక్స్ట్ లాస్ట్ బట్ నాట్ ద లీస్ట్, ఇట్స్ టైమ్ టు బెడ్. నైట్ అయిపోయి ఉంటుంది, లేట్ అవుతూ ఉంటుంది, మార్నింగ్ వాడు తొందరగా లేయాలి పిల్లలు స్కూల్కి వెళ్ళడానికి. అప్పుడు చెప్తుండగా తొందరగా పోయి పడుకోనన్నా, లేట్ అయిపోతూ ఉంది. దాన్ని ఇంగ్లీష్లో ఎలా అనాలి మనము? ఇట్స్ టైమ్ టు బెడ్. పడుకోవడానికి టైం అయ్యింది, వెళ్ళి పడుకో. దీస్ ఆర్ ద సింపుల్ సెంటెన్సెస్. ఇవన్నీ చాలా సింపుల్ సెంటెన్సెస్, మనము డైలీ యూజ్ చేసేటివి కదంటే. మనం ఇంగ్లీష్ నేర్చుకోవాలి అన్నప్పుడు ద బేసిక్ ఏం బాగుంటుంది అంటే పిల్లలతో మాట్లాడండి. మనం పిల్లలతో స్టార్ట్ చేసామనుకోండి మాట్లాడడానికి, మనకు అక్కడ భయం అనేది ఉండదు. అవునా, అయ్యో తప్పు చెప్తున్నానేమో, ఎవరైనా ఏమన్నా అనుకుంటారేమో అనే ఫీలింగ్ అక్కడ మనకి రాదు. ఎందుకంటే మనకన్నా చిన్నవాళ్ళు, వాళ్ళకి ఇంకా మనం నేర్పించుకుంటూ ఉన్నాం అక్కడ. అందువల్ల మనకు అక్కడ టెన్షన్స్ అనేవి ఉండవు కదండి. దట్స్ వై ఇవన్నీ ఏం చేయొచ్చు, ఇవన్నీ మనం రెగ్యులర్గా రోజు యూజ్ చేసేవే. దీంట్లో ఏది కొత్తది లేదు కదండి. మనం రోజు పిల్లలతో మాట్లాడేది ఇది. దాన్ని ఎలా ఇంగ్లీష్లో మాట్లాడాలి అనేది ఇప్పుడు ఈ వీడియోలో మనం తెలుసుకుందాం. మళ్ళీ ఇంకొకసారి చెప్పుకుందామా అండి? ఎస్. టైమ్ టు గెట్ అప్. ఇట్స్ టైమ్ టు బ్రష్ యువర్ టీత్. హరీ అప్. గెట్ రెడీ. గుడ్ జాబ్. That's my boy or girl. You can do it. Take few more bites. Clean it up, my child. Where did you get hurt? Don't do that. You are doing this well. You are doing this well. Wow. Did you sleep well? It's time to bed. ఇవన్నీ సింపుల్ సెంటెన్సెస్. ఇవన్నీ మనం ఒక్కసారి ఇప్పుడు నేర్చుకోవాలనుకున్నప్పుడు ఏం చేయాలి అంటే, ఆన్లైన్ క్లాసెస్ వినేటప్పుడు ఒక పెన్, ఒక బుక్ పెట్టుకోవాలి. మనకి ఏది తెలీదు, మనం ఏది బాగా నేర్చుకోవాలనుకుంటున్నామో దాన్ని ఏం చేసుకోండి, నోట్ చేసుకోండి. మీరు బుక్లో నోట్ చేసుకోండి. 10 సార్లు మనం వినడానికన్నా చదవడానికన్నా ఇట్స్ బెటర్ టు రైట్ వన్స్. అంటే రాసుకోవడం చాలా మంచిదన్నమాట. ఇఫ్ యు రీడ్ 10 times ఇట్స్ ఈక్వల్ ఫర్ రైటింగ్ 1 time అంటారు. అంటే 10 సార్లు చదవడానికన్నా ఒక్కసారి రాసుకోవడం మీరు. ఇవన్నీ మనకు యూజ్ అయ్యేదే కదండి. ఈ వీడియో మీకు నచ్చింది అనుకుంటాను కదా. సింపుల్గా హ్యాపీగా ఇంట్లో పిల్లలతో యూజ్ చేసేయండి. ఇప్పుడు ఒక చిట్కా చెప్తాం, ఎలా మనము బాగా ఇంగ్లీష్లో మాట్లాడవచ్చు భయం లేకుండా. రోజు లేస్తాం కదండి, రోజు మిర్రర్ చూసుకుంటాం, మనమంతా చూసుకుంటాం కదా. ఎస్, అందరూ మిర్రర్ని చూసుకుంటాం టు గెట్ రెడీ. రోజు ఏం చేయండి, మిర్రర్ దగ్గర బాగా రెడీ అవుతాం కదా, అంత రెడీ అంత ఫ్రెష్ అంత అయినాక ఏం చెప్పండి, ఐఎమ్ ద బెస్ట్. మిర్రర్ ముందు నిలబడి ఈ మాట చెప్పుకుందాం, నేనే అందరికన్నా బెస్ట్. బెస్ట్ అంటే అందరికన్నా మంచి నేనే. ఐఎమ్ ద బెస్ట్. ఏమని చెప్పుకుంటామో, ఐఎమ్ ద బెస్ట్ అంటే నేనే చాలా బెస్ట్ అన్నమాట అని. ఆ ఫీలింగ్ మనకి లోపల వచ్చింది అనుకోండి, ఆటోమేటిక్గా ఇవన్నీ సింపుల్గా ఈజీగా నేర్చేసుకోవచ్చు కదండి. ఎస్, దీస్ ఆర్ ద సింపుల్ సెంటెన్స్. ఇవన్నీ చాలా సింపుల్గా పిల్లలతో మాట్లాడేవి. పొద్దున్న పిల్లలు లేచినప్పటి నుంచి
నైట్ పడుకునే వరకు సింపుల్ సెంటెన్సెస్ ఖచ్చితంగా ఇవన్నీ యూజ్ చేస్తూనే ఉంటాము. తెలుగులో చెప్తుంటాం కదా, లెట్స్ ట్రై టు సే ఇంగ్లీష్. దాన్నే ఇప్పుడు ఏం చేయండి, ఇంగ్లీష్లో చెప్పడానికి ట్రై చేయండి. దెన్ మీకు ఇంగ్లీష్ వచ్చినట్టు ఉంటుంది, పిల్లలకి ఇంగ్లీష్ నేర్పించినట్టు కూడా ఉంటుంది కదండి. ఎస్, ఈ వీడియో కనుక మీకు బాగా నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ లెర్న్ ఈజ్ విత్ గీతా. థ్యాంక్ యూ.